勿再去吹哨，可告起帝安面臨，又怕會監禁，邊個入辦？是以野公憤，抑壓着滿肚氣可恨，法律面前可會人人平等？勿再去吹哨，篤爆請槍心不忿，路已太黑暗，作膽會自困。為了揭真相，當理直氣壯變厄運，看路行，火癮會自焚。無對等則可以敵過富裕人，做錯老火蟹包庇胡人。若會安心，篤爆氣不忿，法律面前恐怕窮人陷冷。莫信有真理，直言便樹立敵人。若冇教好訓，生你烙印。願有教好訓，有理會錯對懶得問，拜佛求神，天庇佑善人。歡迎大家嚟到苗疆愛填詞，請俾個 like， 留個言 ，share 我嘅片，同時可以免費訂閱我嘅頻道，記得撳埋個鐘仔，咁我有新片就會通知大家噶啦。由於 YouTube 對二次創作嘅規限，我呢個 channel 舊曲新詞創作嘅模式要生存其實好困難。換句話講，係唔能夠透過廣告獲取任何嘅利潤，而 Superfans 亦都被停止使用。如果大家想支持我呢個 channel 嘅，可以用 PayMe 或者支付寶掃一掃 QR code， 亦都可以經銀行過數。我嘅動力有賴你哋嘅支持。